လူလကချစ်တဲ့ကျွန်တော်စကားကြွယ်အများလဲဩချလောက်ဖွေပေါ်ရာဇဝဲမှာစာတင်နေလာတော့ပါလေကျွန်တော် Oh night and night and night and night လူတွေအတော်ကြီးချင်းစကားအရာအကြွားမှာလာတော့တာထိတ်ပင် Oh night and night and night and night လူတွေအတော်ကြီးချင်းရာရာကြွားမှာလာတော့စံထိတ်တဲ့ပေါင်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 But do let me by Ga ya ma linga no la do ywa ga po ဘယ်သွားကြမလို့ဗျ။တော်ရဲကိုမမန်းနဲ့လေ။နေရဲသွားကြည့်မလို့ဗျ။တန်းနဲ့ခင်ဗျားတို့ကဘယ်သွားကြမလို့။မန္တလေးသွားမလို့ဗျို။ဘလို့လေခင်ဗျားတို့မန္တလေးသွားမှာ။ဘာသွားလို့ကြမလို့တော့။ဟာကျုပ်သွားမှာမဟုတ်ပါဘူးဗျာ။ဒီကဘာချောက်သွားမှာပါ။အဲ့ဒါကျုပ်တို့ကလိုက်ပို့ကြတာ။ဩကိုမချောက်မန္တလေးသွားမှာ။ဘလို့တော့ကြမှာတော့။ဘလို့ကြမလဲဆိုတော့မပြောနိုင်သေးပါဘူးကွာ။ဟုတ်တိတ်ကြလို့လို့မဖြစ်ဘူးနော်ကိုမချောက်။ကျွန်တော်နဲ့အေးလာနေရမကြခင်မင်္ဂလာဆောင်တော့မှာဗျ။အဲ့ချိန်ကျရင်တော့အောင်တော်ဖိုးရှင်လာမင်းကြီးမရှိလို့မဖြစ်ဘူးနော်။စိတ်ချပါဗျာ။တကယ်လို့ကျွန်တော်ပြန်မလာဖြစ်သေးဘူးဆိုလေဘယ်နည်းဘယ်ရဲ့မင်္ဂလာဆောင်မယ်ဆိုတော့ကျွန်တော်လှမ်းပြီးအကြောင်းကြားလိုက်လေဗျာပြန်လာမှာပေါ့ဟိုလာတော့နဲ့မန္တလေးဆိုတာလေနီနီလေးပဲဥစ္စာဟုတ်တယ်လေဗျာမလာခြင်းသာခီးရဝေးတာပါလာခြင်းအနည်းလေးပါပြန်မလာခြင်းပဲတော့မလုံးနဲ့တော့ကိုပါချောရွာမှာကိုပါချောမရှိရင်ကျွန်တော်ဆူဆုံးမမယ်လို့မရှိတော့ဘူးဗျာခင်ဗျားကျွန်တော်ပြောခဲ့ဘူးသားပဲဗျာအရွယ်ရောက်လာရင်ကိုပါသားကိုထိန်းချောင်းရမယ်လို့တတိတမန်ဉာဏ်မြေကရုတ်ပညာစွန်ချွန်းခဲ့တော့ဩတဲ့ဒါတော့ဒါပေါ့ကိုပါချောရေစိတ်ဆိုတာလည်းမကောင်းတဲ့အရက်မှာပဲပျော်မွေ့တာလေဗျာအနားမှာဒုတ်တချောင်းနဲ့လူချောင်းနဲ့လူတွေရှိတော့ပိုကောင်းတာပေါ့ဗျာဒါဆိုရင်လည်းဗျာကိုလန်းဝေကြီးလိုကြီးစားထားပြီးမိမကြီးပေါ့ကြိုးစားပေါ့ဗျာနေပါစေငါကြီးရေတယောက်ထဲနေရအောင်ကြက်နေရဒုက္ခပူမြောက်ပေါ့ကိုယ့်ရဲ့ချစ်သူတို့အဖို့တက်တော့မခေါ်ရတော့ပါဘူးကွာအဲ့ဒီစိတ်ထားကတော့ကောင်းတယ်မောင်မတ်အဲယောက်ျားတယောက်ကမိမတယောက်ကြောင့်ပြောင်းလဲရတော့မဟုတ်ဘူးကွာလူတယောက်ကိုကိုယ့်ဘဝထက်ပိုချစ်ပြီးတော့ကိုယ့်စိတ်ကကိုပြောင်းလဲခြင်းနဲ့စိတ်ရှိမှတကယ်ပြောင်းလဲတာကွာโอเคကျွန်တော်ကားနောက်ကျနေမှာဆိုလို့ကျွန်တော်ခွင့်ပြုအောင်ဗျာဟုတ်ကဲ့ဟိုကျွန်တော်ကတော့ကိုပါချောအမြဲတည်းရနေမှာပါဗျာကျွန်တော်တည်းရနေမှာပါဗျာဟုတ်ကဲ့သွားပြီမေးပါမလားလို့ဟိုစပယ်လိုက်လာတယ်ကိုပါချောနှုတ်ဆက်မလို့လိုက်လာလေဟိုမနေ့ကပဲနှုတ်ဆက်ပြီးတော့ဩပါချောကလေကွာသူလည်းခွဲခွာကနေနှုတ်ဆက်ချင်တာကိုကွာအေးလေကွာဘာလို့လဲတော့မှမင်းမန်းလေးသွားမယ်ဆိုတော့စိတ်မကောင်းဖြစ်နေရတာလေမဟုတ်ပါဘူးစပယ်ကကောင်းကျင်းတို့လေးပြေးမလို့လိုက်လာတာပါဩဒုက္ခရှာလို့စပယ်ရေဒုက္ခလို့မင်းမောင်းကိုပါချောရေစပယ်ကလေဖြစ်နေတိစက်မကားတော့မှပဲလက်ဆောင်ပေးလိုက်ချင်သေးလားကျေးဇူးတင်ပါတယ်စပယ်ရေကဲဟိုအဲ့ဆိုစပယ်တို့ဒီမှာပဲနေကြတော့နော်ဟိုမင်းတို့လည်းဒီမှာပဲနေကြတော့ဟိုရှင်းသားဆိုလို့ရှိရင်လည်းကားကြီးရောက်ပြီပဲနော်ကဲပြီပြရပါကျန်လိုက်ဒီစက်တော့ရတယ်
เจ้าตัวมาลาไม่รู้สั่งเลยจ้าวี้เนี่ยเจ้าตัวเทียนลาไม่รู้เลยกายเนี่ยลูกเอ็งย้ายเนี่ยลูกเทียนโอ้กายเลยปามเราละรู้ว่าเลยหลังชาวลาเลยจ้าวโอ้จ้าจ้ามาเอกยิ้มใส่เจ้าตัวเนี่ยดูเด้อเจ้าตัวเลยกางเนี่ยปงหน้าบ้าเปล่าลูลีลาเราตาดีเว้ยสกามยานเนี่ยเทียนอ่ะขมยานเนี่ยดุยมาเว้ยลีบ้านยิ่งวันเนี่ยดุยตัวเด้อเรื่องสักกูพี่วันนี้ก็ลาเว้ยแต่เนี่ยนี่เดี๋ยวมาขมยานไม่สู้จูเนี่ยโอ้เสียรู้
ตั้งอาสุดเลยเจ้าหน้าต้องมาไปดีเลยแต่ก็ไม่เอาไปดูเลยบาลาลูกตาบาชัวลาเราว่าบาชัวกิจสามยามยามลูโรบังเวสุดเลยได้ไหมกิจสารีสิลุงลูเจ้าหน้ามันเลี้ยวลากันโอ้สวยมิวตาจินสุดเลยดีมันเลี้ยมามูโรชูเจ้าหน้าเดียวมาไม่ใช่เดือดเมื่อสิ่งเงินน้าสิ่งเงินเนี่ยมีอะไรมามาเต้นเดียวมาสู้ลูเจ้าหน้าเรียกว่ากบียาดีเจ้ามาเดือดเลยไรสารีไปเลยดูลากันอะไรแบบ哦，我们这边是一个酒店，而且我们这边，咱们这边是那种电瓶的，好啦。哦，好好好，爸这边，咱那户看伢子有啊，隔壁阿姨背来的，是不是？雷山的，是阿罗婆那边吧？哦，是阿罗乌索里家那边吧？哦，乌索里家啦，好好，是的，是的，是的。哦，我讲我，当然了，哦，咱那罗是阿罗婆，他提上去了，三天我来用，来。 กาเลียดูลงกว่าโอ้เจ้าหนูพักกี่สัปดาห์ดูยังไงอะปัจจุบันเปล่าลาโรว่าปัจจุบันเปล่าเอ๊ะลาโรอยู่กับปัจจุบันเจ้ามาอ๋อฮู้บีลาโรอยู่กับกับปีอายุเอ็กุพงศ์สถานเรือลุงเนตูเร่เจ้ามาเปล่าเอ็กเวพงศ์ยี่เจ้าสุดว่าแต่กาแต่กามารีลูทาร์เรจ้าเม่เอ็กุลูแต่กาแต่กามารีกุญยี่ลูเร่ข้าเจ้ากุญยี่เปียงปีอาราโป้เจ้ามา เอ็นี่ทั้งยี่อารมณ์เจ้ามากับพี่ยายเจ้าจีสุราชีเลยตัวนี้ดูดูนี่บอกเว้ยเจ้ามาพี่สายตัวด่ากันรู้เจ้ามาส่งกงปอบาร์เลยเว้ยเจ้ามาโอ้ที่ใครอายข้าจ้าเลยเจ้าเหยื่อวัวยาวิสารีวังกุลบุกุสุยาลาบอกเว้ยเนาะเจ้ามาพี่เจ้ามาพี่กับพี่ยายอุ้ยก่อนเลยพงศธรวาร์เลยเว้ยที่กาลีอะเอ็มดามาสีดนาเลกาวเนอะไรเลือดตีเด็ด เดี๋ยวมาพี่อาร์วีดีโอกูดูแล้วแคมป์ไปเรื่อยๆจีสุดที่มาพี่อาร์เอ็กเว่ย์ยาวอะไรยาวอะไรตลอดอ่ะเดี๋ยวมาทางไหนลูกโอ้โอ้เซโรพี่อาร์เขมรนั่นดูนิวไม่เลยลูกเขมรเอาสั่งเลยอ่ะกูเขมรจีอะไรเลยพี่อาร์กูใส่ดูชาร์ลเทอร์ออกมาแบบเลือดโชว์นี่ตลอดเว้ยเขาบอกอย่าด่าดีนี่ที่เหตุบ้าแต่ข้าที่มันดูบ้าเลือดมาอุ้มชี ทีนี้เรามาเลยเสียเราเอเดียยาวหนึ่งนี่สายลีตัวสีที่เป็นลูกโชว์ละเฮ้ยทำไมทำไมซาบีล่ะอู้มันนั่งก็ยัวทั่วเราเลยเนาะเขาชงซาละกันนี่ก็ทำซาดีกว่าฮะถ้าจะดูแลก็ต้องซาบะเฮ้ยเชียงรีเนี่ยเรียนวิโดมูกว่าเอเดียยาวหนึ่งกว่าเฮียเนี่ยเนี่ยเนี่ยตัวอะไรกว่าอ๋อวันนี้เอ็มมาบ่าวอย่าเดี๋ยวเราจะเซ็นมีว่าบี
โอ้ดันเนี่ยเมื่อลาร้อนนี่มันได้ลาได้จังอ๋อสิบปีปีบาร์เลยเปล่าแล้วนี่กองจักรก็กำซีเว้นเนี่ยโชว์ได้สิ่งนี้ออกมาแม้แต่เลี้ยงไทยเนี่ยกำยันจักรเลยเปล่าพี่ยูดงจิตจะทำอะไรเอาไม่ได้พี่ยูลาร้อนเนี่ยมันได้ส่วนเลยยังรู้เองว่าจะมีมาหัวดอกอู้ฉันเอาอย่างด้วยไม่เอาไปวิโรละมันได้ยังมาไปจาร้อนละพี่ยูสังเกตุปอจักรเลยเปล่าจู่ๆใบยันน้ำมันโอ้โหฉันเนี่ยมองทุกไรได้ไหม ลูเรียมยาจะกันเลยเพราะเสียงของเขาเนี่ยทูดาตาลาเอาไม่ได้แต่นายงานน้องก็ลูเรียมยาแม่เลยล่าสุดนี่ตาลาที่อะไรเปล่าอ๋อมีบ่ายมีบ่ายมีบ่ายนี่ปอจักรเลยเปล่าพี่เจ้ากูท้าวนาตาลาเอาไม่ได้แต่เล่นนั่นเล่นส่วนน้าพี่มีบ่ายนี่คุยยาววิแต่เล่นนั่นเล่นส่วนมีบ่ายนี่คุยยาววิแต่แล้วลงดงจีลูเมียนาเนี่ยก็แม่เลยมีเรื่องเวงอาจามาเป็นเล่นกูตั้งใจจริงขัดตลอดแต่เล่นนั่นเล่นไม่ตัวลูกยาวรับอยู่อะไรเนี่ยจะเล่นเสียงมี
ไม่มาเนาะเวลาเลยไม่รู้สิบีรอสุสกาปุ่นน่ะหลู่ดากงซ่าได้หลู่เราไม่เปล่าเนาะเปล่าๆอูยาเปล่าๆอูสาเลยซะโหสกาเลยเปล่าๆนะเจ้าถ้าท่องอยู่เปล่าเสิกจ้ะเราหล่ารอตาเนี่ยสกาเปล่าก้องรอเราไม่ไอ้มะนี่กูเปล่าๆอูพี่ก็จะมาแม่เล็ดโตเนี่ยงมวยสัจจะไอ้หลู่เราเค้าเนี่ยไม่เปล่าเนาะเปล่าๆอูยาจนเราก็ไอ้หลู่สกากองนี้เนี่ยหน้าท่องนี่อ่ะมั้ยสุยทําไมไม่เฮ้ยไม่ชวนเหมียวมาไม่ได้จ้ะอืมอ๋
ข้าไม่รู้ลาโรยาได้จะสกาจ่วยอยู่หมดอาจารย์นี่ว่ายะนี่หมอบ่าวพี่ฮะเสียรอพี่ฮะก็มีอ่ะชัดดีเนี่ยดูนี่โหลเปล่าได้หมดข้าไม่ได้มาชัดดีสว่าตีอ่ะอ๋อดีบ่าวพี่ฮะเจ้าก็ข้าไม่รู้ลาโรยาได้อ่ะสกาจ่วยอยู่หมดอาจารย์นี่ว่ายะนี่ดาลูกเอาไว้ฮะซะๆอ๋อสกาเลยเปล่าลงวันเย็นไม่ดูแลไม่บาเลยกายามาอลิงงามลาโรยาดาพอ